లొల్లి లేని జీవితానికి స్వాగతం. చూడండి, మీరు ఎప్పుడైనా ఆవలిస్తూ మాట్లాడారనుకోండి, ఎదుటివాడికి చిర్రెత్తుకొస్తుంది. ఆవలిస్తూ మాట్లాడొద్దు. జరగాల్సిన పనులు బెడిసి కొడతాయి. మీకు ఆవలింతొచ్చిందనుకోండి, కాసేపు ఆగి మాట్లాడండి. ఎందుకంటే, మీకు కావలసిన పని జరగాలంటే, మీరు ఆవలిస్తూ మాట్లాడితే పక్కాడికి లేనిపోని కోపమొస్తుంది. వాడు మీ నుండి దూరంగా వెళ్ళిపోతాడు. మిమ్మల్ని చూసి చిరాకనిపిస్తుంది. ఎందుకండి లొల్లి? మీకు ఆవలింత వచ్చినప్పుడు కాసేపు ఊరుకుని తర్వాత మాట్లాడి మీ సమస్యని సామరస్యంగా సాధించుకోండి. ఇదండి లొల్లి లేని జీవితం. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. థ్యాంక్ యూ.